노르웨이에서 비행기 타고 온 슈페리어급 생연어. 단 한 번도 얼리지 않은 생연어를 집에서 간편하게 받아보세요. 제가 먹어본 연어 중 퀄리티로는 단연 1등이에요. 120년 역사를 가진 노르웨이 현지 양식장에서 직접 보내 믿을 수 있고요. 유명 호텔과 고급 파인다이닝에 납품되는 제품으로 방사능 검사를 포함한 총 3차례 안전검사를 통과했으니 안심하고 드세요. 기호에 맞게 몸통, 뱃살, 부위 선택할 수 있고요. 연어에 연어장, 연어덮밥, 연어구이까지 다양하게 드셔보세요. 슈페리어급 생연어를 우리 식탁에서 바로 만나보세요.